阮這關錄音哦，無咧好笑的呢。就是2月吼，佮伊的死亡時間予我。啊，毋過伊猶未死。啊？已經昏迷幾仔工啊，應該差不多啊。 Have a good trip。你必須愛佇回憶內底，只有一大滴目屎，才會當看著伊的靈魂。阮阿爸根本就無花過目屎，哪可能哭啦？佮彼个不得不七的做伙大，我不准啦！我恁老爸呢？你逐工毋是啉酒就是跋筊。老公，你感覺你是一個好阿爸？人攏嘛是會哭啊，只是有時陣無想欲予人看著爾。救人啦！救命啦！就是這代誌，我攏無悔啊！阿偉啊！我一定欲提著阮阿爸的目屎。